క్యాట్ పరేషాన్ హో గయా. పిల్లి పరేషాన్ అవుతుంది. కింద ఎవరున్నారు, గాలి ఎలా వస్తుంది? లోపల చూడు, ఎవరైనా ఉన్నారా? లేరు, ఎవరు లేరు ఇక్కడ. మంచిగా చూడు. లుకెట్ డౌన్. చూస్తున్నా చూస్తున్నా చూస్తున్నా. ఎవరు లేరు, ఎవరు లేరు. ఎందుకు ఇలా ఊగుతుంది? ఎవరు లేరు, ఎవరు లేరు. మళ్ళీ చూస్తున్నా, మళ్ళీ చూస్తున్నా, మళ్ళీ చూసా, ఎవరు లేరు. మళ్ళీ ఒకసారి చూడు, డౌట్ వస్తాయి. మళ్ళీ చూస్తున్నా చూస్తున్నా చూస్తున్నా. లవట్ అయ్యి తీసేయి, మొత్తం తీసేయాలి. తీస్తున్నా, 1 మినిట్. మళ్ళీ కాల్ వచ్చింది. ఇది మొత్తం వస్తాయి, తీసేయి. మొత్తం తీసేయి. మొత్తం తీస్తే నీ డౌట్ క్లియర్ అవుతుంది. తీసేయి. చూస్తున్నా చూస్తున్నా. అరే అరే అరే, ఇలా ఇలా కాగితాలు ఇలా ఊగుతున్నాయి. అరే నేను పోతున్నా. కమాన్, ఇక్కడ చూడు, ఇక్కడ ఇలా వస్తుంది ఇది. కమాన్, ఇక్కడ రా. కమాన్, చూడు, మళ్ళీ చూడు. కమాన్, తెలుసుకో, నీకు తెలివి లేదా? తెలుసుకో. కమాన్, తెలుసుకో. ఆ క్యాలెండర్ ఎందుకు అలా ఊగుతుంది? తెలుసుకో. కమాన్, గో. తెలుసుకో. గో, కమాన్. కింద చూడు, ఎవరన్నారు. గో, క్యాలెండర్ ఊగుతుంది. నేను చూడను, నాకు తెలుసు అది. నేను చూడను, అది ఇలా ఊగినా సరే. నేను చూడను, నేను వేరే సైడ్ చూస్తా, ఇటు చూస్తా. నేను క్యాలెండర్కి అస్సలు చూడు క్యాలెండర్గా చూడు. సరే, చూస్తా. చూడు, గాలి వస్తుంది. తొందర కనిపెట్టు తొందర. కనిపెడతావా పెట్టావా? అలా చూసుడు కాదు, దగ్గరికి వెళ్ళి కనిపెట్టాలి. కమాన్ లేస్. కమాన్, లేరా. అరే అగో, క్యాలెండర్ మళ్ళీ కదులుతుంది. గాలికి కదులుతుంది. కింద ఎవరో ఉన్నారు. నేను క్యాలెండర్ని అస్సలు పట్టించుకోను, ఎందుకంటే అది నాకు తెలియడం లేదు. కాసేపు అయిన తర్వాత ఆలోచిస్తా. నువ్వు అంతవరకు ఫోన్ కట్ చేయి. నేను చేయను, నేను అస్సలు కట్ చేయను. నువ్వు ఆ క్యాలెండర్ కనిపెట్టు. కమాన్, గో. కమాన్. వేర్ ఆర్ యూ? Go. Come on.